สบายดีทุกคนจากแอฟริกา ประเทศตุนิเซีย คลิปวิดีโอนี้มื้อนี้พ่อใหญ่ก็พาออกบ้านอีกแล้ว ก็สิพากันไปกินข้าวแลงเนาะ คลิปวิดีโอนี้ก็ค่อนข้างว่าก็ยาวเด้อ พอดีว่าก็อยากให้ทุกคนเห็นวิวเห็นบรรยากาศสวยๆงามๆไปนำกันเนาะ ตั้งแต่ข้อยย้ายมาที่ตุนิเซียซี้นะ บางคนก็บ่เข้าใจว่าทวีปแอฟริกานี่มันเป็นจั่งใดเนาะ แค่ได้ยินคำว่าแอฟริกานี่ บางคนก็ตกใจตื่นแบบคิดไปต่างๆนานาแล้ว ย้านความปลอดภัยแหน่ ย้านเรื่องอาหารการอยู่การกินแหน่ โรคระบาดแหน่ ความสะอาดสะอ้านแหน่จั่งซี้นะ ที่จริงน่ะมันบ่แม่นทุกคน แอฟริกานี่มันเป็นทวีปใหญ่เนาะ มันก็มีแบบว่าบักหลายๆประเทศ แต่ละโซนนี่มันก็บ่คือกัน โซนผิวขาว โซนผิวดำ โซนที่ข้อยอยู่นี่ ข้อยอยู่โซนเหนือของแอฟริกา ข้อยอยู่ตุนิเซีย โซนนี้ก็อยู่บ่ไกลจากยุโรปเนาะ อยู่ใกล้ๆกับอิตาลี อยู่บ่ไกลจากสเปน อยู่บ่ไกลจากประเทศกรีกจั่งซี้นะ แล้วคนอยู่นี่ก็บ่แม่นว่ามีแต่คนผิวดำเนาะ อยู่นี่ก็สิออกแบบว่าคนผิวแบบคล้ายๆคือแขกจั่งซี้นะ เบิ่งจั่งหนึ่งก็คืออิตาลี เบิ่งจั่งหนึ่งก็คือสเปน เบิ่งจั่งหนึ่งก็ผสมผสานกันไปหั้นแหละ โดยรวมแล้วก็ผู้คนอยู่นี่ก็ตาฮักเด้ ยิ้มแย้มแจ่มใส แล้วก็นิสัยดี จริงใจจั่งซี้นะ อันนี้เท่าที่แบบว่าเฮาแบบสัมผัสเด้อ แล้วก็คนอยู่นี่เพิ่นก็เว้าภาษาอังกฤษได้ ภาษาฝรั่งเศสได้ แล้วก็ภาษาอาราบิก ภาษาบ้านเพิ่นหั้นล่ะ อาหารการอยู่การกินนี่คือกัน ก็คล้ายๆคือยุโรปเลย เพราะว่าส่วนหลายเฮาก็ไปกินข้าวอยู่ร้านอาหารเนาะ สั่งมาก็ทั่วไป สปาเกตตี้ ปูปลากาไก่หั้นล่ะทุกคน โดยรวมแล้วก็โอเคจั่งซี้นะ ความปลอดภัยอยู่นี่ ประเทศนี้ก็ความปลอดภัยก็ดีในอีกระดับหนึ่ง แต่ว่าก็เป็นเรื่องปกติเนาะทุกคน บ่ว่าเฮาไปประเทศใด มันก็มีแบบโซนที่ดี แล้วก็โซนที่บ่ดี มีคนดี แล้วก็มีคนที่บ่ดีหั้นล่ะ เฮาก็ต้องระวังโตเฮาเองจั่งซี้นะ เพราะว่าพ่อใหญ่ลาวก็เฮ็ดงานอยู่สถานทูตเนาะ มันอัปเดตข่าวสารตลอดอยู่แล้ว บ่อนใดที่เฮาสามารถไปได้หรือว่าไปบ่ได้ซี้นะ แล้วก็เรื่องวิว แล้วก็บรรยากาศ ความสะอาดสะอ้านจั่งซี้นะ เท่าที่ ณ ตอนนี้เด้อ เท่าที่เห็นเด้อ ไปบ่อนใดนี่ก็คืองามงาม แล้วก็สะอาดสะอ้าน ทุกคนเอ้ย เป็นตาอยู่คือหยังนี่ วิวดีทุกคน การบริการ ร้านอาหาร โรงแรมอิหยังนี่ คือดีเลิศเลยแหละ แต่ว่าก็บ่ได้เป็นแบบนี้ทุกบ่อนหั้นนะ บางบ่อน สมมุติว่าเฮาไปรอบนอกเนาะ ก็สิเป็นแบบว่าอีกแบบหนึ่งเลยเด้บัดนี้นะ คือแบบเป็นแบบว่าถุงพลาสติกแบบเต็มอาญะบ่อน คือแบบว่าเป็นคือเฮือนฮ้างอิหยังไปจั่งซี้นะทุกคน ผู้คนก็แตกต่างกันออกไปเนาะ แต่ว่าก็คือเว้าหั้นแหละ เฮาก็เลือกโซนที่แบบว่าแบบดีสำหรับเฮาหั้นล่ะไป บ่อนใดเฮาคิดว่าปลอดภัยแล้วก็ดีสำหรับเฮา เฮาก็ไปจั่งซี้นะ แต่ว่าโดยรวมแล้วก็โอเคเด้ ข้อยมาอยู่ข้อยก็ค่อยๆแบบว่าปรับโตไปจั่งซี้นะ ช่วงนี้พ่อใหญ่ก็คือเว้าแหละ เอาอกเอาใจเมียขนาดทุกคนเอ้ย พาข้อยออกบ้านตลอด ไปหั้นมานี่ กินข้าวร้านอาหาร เห็นแต่ว่าของแบบว่าสวยๆงามๆจั่งซี้นะ